พี่น้อง ซุมเจ้าเห็นเพลงใหม่ของโตเกียวมิวสิก เพลงเปิดโตโตเกียวมิวสิกบ่ ร้องเองแต่งเองโดยน้องลีโอโตเกียวมิวสิก ป๊าด คือเก่งแท้ว่าเฮ้ย บ่แม่นร้องเพลงม่วนซื่อๆ แต่งเอาพร้อม แต่งเองแล้วก็ร้องเองพร้อม อุ้ย สุดยอดพี่น้องเอ๋ย เป็นลายโบราณ ลายๆ คล้ายกับลายบูชาสิ่งศักดิ์สิทธิ์อะไรทำไมนี่ล่ะ ลาวร้องดีดี อุ้ย สุดยอด สุดยอด อีพ่อข่อยเอ๋ย ท่านเอ๋ย หมู่เฮาก็ดีใจ ข่อยร้องบ่เป็น ไปฟังน้องลีโอ ไปฟังน้องลีโอ ท่านเอ๋ย เฮาก็ดีใจหลาย ศิลปินมากมายของโตเกียวมิวสิก มวลมิตรและแฟนเพลงพร้อม ได้มาแห่นำน้อมพร้อมกันณเวที มื้อนี้สิม่วนส่ำใด ถ้าเบิ่งเอาไว้ตอนต่อไปเด้อท่านเด้อ ทีมงานผู้ใหญ่บ้านฟินแลนด์ ขอบคุณแฟนทั่วแดนของโตเกียวมิวสิก ป๊าด โตมาร้องดีแต่คำแพงอีพ่อ แต่งเองร้องเอง นักเลงพอ ส่งให้พ่อบิ๊กเบิ่ง พ่อบิ๊กว่าเลิศ เลิศ ร้องเลย ว่าซั่นว่า จัดการร้องเทิงเวทีโตเกียวมิวสิก ท่านเอ้ย หมู่เฮาก็ดีใจหลาย ศิลปินมากมายของโตเกียวมิวสิก มวลมิตรและแฟนเพลงพร้อม ได้มาแห่น้อมน้อมพร้อมกันหน้าเวที โอ้ย ก็อยากร้องเป็นคือน้องลีโอนี่ ลาวเป็นผู้ลำแบบโบราณ หลายแนวหลายอันลำได้เด้ ลำกลอนโอละนอลาวก็ลำได้ พี่น้องเอ๋ย ลำเพลิน ลำกลอนเก่าๆ ลำเพลินสาวติ๋มยิ้มหวาน สาวติ๋มอายฮักอิหยัง ลาวก็ร้องเป็น ลำเป็น ลำแบบโบราณน่ะ พี่น้องเอ๋ย แล้วก็ลำผู้ไทยก็ลำเก่ง ลำตั้งหวายตั้งใจเนี่ย โตโต สุดใหม่ล่าสุดของออบสุรพลหมอลำไอดอล ร้องสุดยอด ลำสุดยอด ตั้งหวายตั้งใจ จนว่าออบสุรพลเจ้าของผลงานเพลงออกมาย้องว่า น้องลีโอร้องตั้งหวายตั้งใจได้สุดยอดมากๆ พะนะว่านั่น ป๊าด แน่นอน เพียงว่าเฮ้ย ลำลาวกะลำเป็น เต้ยลาวกะเต้ยเป็น อีพ่อข่อยเอ๋ย เซิ้งบั้งไฟนี่กะสุดยอด ลำผีฟ้าผีทรง ซุมเจ้าเคยเห็นลาวลำบ่ ลาวลำเล่นนั่นน่ะ โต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  ลาวเฮ็ดทรงผีเข้าเจ้าสูนนั่นแหละ โอ้ย สุดยอดเด้อ ผีฟ้าผีทรงก็ได้ ผีดำให้มาแล ผีแก่ให้มาลำ โอ้ย ลาวว่าไปว่าดีพี่น้อง เป็นศิลปินรุ่นใหม่ที่รักษาศิลปะวัฒนธรรมอีสานได้หลายอย่าง เว้าหลายแขนง แขนงหมอลำเนี่ยลาวเฮ็ดได้หลายอย่างพี่น้องเอ๋ย นอกจากลำเป็นแล้ว แต่งเป็นอีกต่างหากนี่นะ แต่งให้กับโตเกียวมิวสิก แต่งให้กับผู้ใหญ่บ้านฟินแลนด์ ผู้ใหญ่บ้านฟินแลนด์บอกอย่างเดียวว่าเลิศ ร้องเลย พะนะว่า สุดยอด นี่ละผู้สิปัง ผู้สิดังไปทางหน้าในอนาคต แล้วเป็นคนที่นิสัยดีด้วย บ่ได้ว่า บ่ได้ด่าผู้ใดพี่น้องเอ๋ย แล้วบัดนี้นี่กะเป็นครอบครัว มาจากครอบครัวที่พร้อมนะ คุณพ่อคุณแม่ดูแลอย่างดี เป็นเด็กหัวดี หัวสมองชั้นเลิศ เรียนอยู่กิฟเต็ด ห้องกิฟเต็ด ห้องพิเศษ ห้องเด็กฉลาดนั่นแหม บัดนี้นี่กะ เงินคำกำแก้วเพิ่นก็พร้อม มาลัยที่เขาเจ้าไปถ่ายของน้องลีโอนะ แม่ๆ ให้มานี่ ลาวยังแขนอ่อนต้อนอ่อนแต้นไว้อยู่ดี ลาวบ่ได้แกะใช้ เพราะลาวบ่มีปัญหาเรื่องเงิน เขาเจ้าโพสต์ตอนนั้นน่ะ อุ้ย สุดยอด สุดยอด พี่น้องเอ๋ย ลาวเก็บไว้เป็นอิหยัง เขาเอิ้นว่าเป็นหยังอะ เป็นอนุสรณ์ เป็นความรู้สึกดีๆ นะ มาลัยคุณแม่ๆ นี่ บ่ได้เก็บ บ่ได้แกะเลยดิ สุดยอดน้องลีโอนะ โอ้ย ให้โตฮุ่งเฮืองเหลียงเหลี่ยม คนฮัก คนหอม คนชอบ คนนิยมชมชอบเด้อ บักหล่าอีพ่อข่อยเอ๋ย ไปแสดงทางใด การเงินคำแก้วไหลมาคือน้ำแก่ง ไปแสดงทางใด เอฟซีแตกจนจนจนล้นอังสนาม จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ